ข้าวต้มในอุดมคติมันต้องจะนี่กะครับเนาะ บ่จ๋ำเป๋นต้องไปกิ๋นตี้บ้านศพบ้านงาน นั่งอยู่บ้านซื่อๆ ก็เยียะกิ๋นได้เนี่ย มันบ่จะหาเยียะยุ่งยากหยังสักหน่อย และก็บรรยากาศช่วงนี้หลายพื้นตี้เนาะ ฝนตกฝนจึ้มอี้เนี่ย มันตึงกึ๊ดหาข้าวต้มไว้ก่อนนะ ไป วันนี้ผมจะปามาแป๋งหื้อกับข้าวต้มเมี่ยงๆ บ้านเฮานะ ก็ก่อนอื่นเลยนะ เฮาจะไปตั้งหม้อขังใส่ซุปก้อนเนี่ยสักสองก้อน แล้วก็เอาดูกข้อดูกเล้งดูกหยังก็ได้ลงไปต้มเนาะ ขั้นต๋อนแรกนี่แต๊เฮาจะเยียะน้ำซุปหื้อกำก่อน มา ระหว่างตี้เฮารอดูกตี้เฮาต้มมันนะ เฮาจะมาเตรียมเคี่ยงเตรียมครัวมัน แรกๆ เลยนี่นะ เฮาจะเอาหอมเตียมตุ๊บหอมเตียมต๋ามเนาะ ลงไปคั่วไปจาวกับหมูสับหมูบดครับเนาะ กำนั้นกันว่าเฮาคั่วไปสักจ๋ำล่ำแล้วมันก็ เฮาก็จะเอากุ้งแห้ง ปลาหมึกแห้ง เต้าหู้แผ่น แล้วก็เนี่ยฮากผักป้อมครับเนาะ เอาลงไปคั่วไปจาวตวยแหมสักรอบ ของสามสิ่งสามอย่างนี่นะ มันเป๋นของแห้งครับเนาะ เฮาก็ไปแจ่น้ำหื้อกำก่อน ก่อนตี้จะมาคั่วนี่นะ มา กันว่าเฮาเตรียมเคี่ยงเตรียมครัวเสร็จเรียบร้อย กำนี้ก็ไปใจ๊พอเนี่ย ดูกตี้เฮาต้มละไว้อะนะ เฮาจะแยกดูกออกหื้อกำก่อน เอากับน้ำซุปมันมา และก็เรื่องของก๋านปรุงรสนี่แต๊ปรุงรสต๋ามใจ๋ชอบได้เลย แต่ผมจะใส่ซุปก้อนหื้อก้อนเปาะเนาะ เพราะว่าก่อนหน้านั้นเฮาใส่ไปสองก้อนแล้วมันก็ต๋อนตี้เฮาต้มน้ำซุปเนี่ย มา หลังจากตี้เฮาปรุงเสร็จเรียบร้อย เฮาจะเอาข้าวเนาะ ข้าวหุงน่ะใส่ลงไปได้เลย และก็กำนั้นกันว่าข้าวน่ะมันเริ่มใก้เริ่มอืดแล้วมันก็ เฮาก็จะเอาเคี่ยงเอาครัวตี้เฮาเตรียมไว้ตวยก้อนลงไป แล้วก็ผักไม้ไส้เคีย ผักไม้ไส้เคียมีอะพ่อง ก็จะมีผักกำปืน ก็ว่าขึ้นฉ่ายต๋าอั้นนะ กำออกเอี้ยะ เสร็จเรียบร้อยแล้ว ข้าวต้มบ้านศพ ข้าวต้มบ้านงาน ข้าวต้มเมี่ยงๆ บ้านเฮา ปาด มันต้องจะนี่กะเนาะ ข้าวต้มในอุดมคติเนี่ย มันต้องเคี่ยงนักๆ จะนี่ มันถึงจะเหมาะ มันถึงจะลำมันเนาะ ตักใส่ถ้วยใส่จานเสร็จเรียบร้อยก็หอมเจียวนะ หอมเจียวยองหน้าหื้อหน่อย กำนั้นก็อัญเจิญจ้อนกาเสียมาเหมือนเดิม จ้อนกะนี่เมาติดเรดาร์นี่เนาะ ตักมาได้ได้จิ๊นมัดนั้นนี่แน่ ว่าแล้วก็จู้นขึ้นมาจะนี่นี่ ป้อ มันตึงเหมาะ